สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ มื้อนี้ผมกะได้บักข่อมาสู่กินเนาะครับ บักข่อลงฤดูเด้อครับนี่ ครับ หน่วยมัน ได้มาแต่ตลาดครับ ถุงละ 20 บาทเนาะครับ มื้อวานไปย่างตลาดมา มาครับ เฮ็ดแจ่วกินนำกันแซ่บๆครับนี่ ใส่น้ำปลาก่อนเนาะครับ น้ำปลาร้าครับ กะปริมาณเอาละครับนี่ น้ำตาลทรายขาวครับ บักพริกกะเอาใส่ประมาณส่ำนี้ละครับ เดี๋ยวมันสิแสบท้องเนาะครับ เอากินเผ็ดพอประมาณเอา ผงนัวครับ น้ำลายแตกครับ กลืนน้ำลายเลย คนให้เข้ากันก่อน มาเด้อครับ มาซดบักข่อนำกันครับนี่ คำแรก ส่วงเลยครับ บัดทีนี้ บ่คิดว่าสิได้กินบักข่อนะครับ บังเอิญเห็นดอกครับนี่ เขาเจ้าขาย ต้องคายในมันครับ บ่กล้ากลืนหรอกครับ แซ่บครับ กำลังดีเลยครับนี่ บักข่อลงฤดูครับ ดูดกินเอาแต่เนื้อมันล่ะครับเนี่ย แล้วก็คายในถิ่มเนาะครับ มาเด้อครับ แซ่บ มันกันนะ แซ่บครับ ทำยังไงครับ หกเม็ด หกหน่วย ปอกเพิ่มก่อนครับ เบิ่งหน่อยครับ สุกแล้ว คันแม่นบ่สุกนี่มันสิเปรี้ยวกว่านี้เนาะครับ เบิ่งจากหน่วยมันแล้วมันสุกพอดีเลยครับเนี่ย จักมันออกได้จังใดเนาะครับ บักข่อแม่ ยามนี่แหม ปกติจะพ้อแต่ช่วงดำนาครับเนี่ย ช่วงดำนามันจะมีพอดีเนาะครับ ปอกเพิ่ม แล้วก็ซดบัดทีนี้ ส้มแฮง เม็ดมันครับ เหลือห้าเม็ดสุดท้าย คันแม่นกินเบิด โอ้ ได้แล่นเข้าห้องน้ำแล้วครับเนี่ย ถุงหนึ่ง 20 บาทได้หลายเด้อครับ สามถุง 50 เนาะครับ หมากค้อลงฤดู ครับ เดี๋ยวไว้พ้อกันคลิปหน้าเนาะครับ คลิปนี้ผมกะขอขอบคุณและสวัสดีครับ